యాహ్! 'రాణా ప్రతాప్' గారిది చూసాం. అలాగే మన సౌండ్స్ ఇంకా అద్భుతమైనటువంటి సౌండ్స్ ఒక ట్రావెల్ చేసినట్టుగా ఉన్నటువంటి సౌండ్స్ అలా ఏమన్నా చేయొచ్చా మనం? యాహ్! యాహ్! ష్యూర్. ఒకసారి మా వ్యూవర్స్ కోసం ఒకసారి. ఒక అడవిలో ఒక ఇల్లు. ఆ ఇంట్లో నేను వెళ్తున్నాను. అక్కడ వచ్చే సౌండ్స్ ఏ విధంగా ఉంటాయో చేసి చూపిస్తాను. హ్మ్. సూపర్. సూపర్. ఎన్ని సౌండ్స్ ఎట్ ఏ టైమ్ చేయడం అంటే ఎక్సలెంట్. ఎక్సలెంట్. ఒక అడవిలో ఇమాజిన్ చేసుకుంటే అసలు మొత్తం స్టార్టింగ్ నుంచి ఎండింగ్ దాకా ఎలాంటి సౌండ్స్ వస్తాయి మొత్తం వాళ్ళు చాలా చాలా చక్కగా చూపించారు. సూపర్. సూపర్. ఎక్సలెంట్ అండి. థ్యాంక్ యూ. చాలా బాగుంది. సూపర్. ఇంకేమన్నా సౌండ్స్? మామూలుగా మనం బాల్ ఉంటాయి కదండి, ప్లాస్టిక్ బాల్. ఆ ప్లాస్టిక్ బాల్ని మనం పలక మీద ఎట్లా ఆడుకుంటే ఎట్లా ఉంటుందని చేసి చూపిస్తాం. ఓకే. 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 నైస్. నైస్. పెద్ద బాల్. ఎక్సలెంట్. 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 అలాగే మిమిక్రీ కూడా ఇంకా సౌండ్స్ ఉన్నాయా? ఉన్నాయండి. ఇది కివి బర్డ్స్ అంటారండి. ఇంకొకటి క్యాష్వర్స్ అని ఒకటి బర్డ్స్ ఉంటుంది, అది భయంకరంగా ఉంటుంది. ఇది ఫోటో అని ఒకటి ఉంటది, అది యూట్యూబ్ లో చూస్తే మనకు తెలిసిపోతుంది. అది భయంకరమైన పక్షి, అది గోస్ట్ లాగా. యా. అదే విధంగా మామూలుగా మనం ఒక సినిమాలో మామూలుగా హర్రర్ మూవీలో చూసినప్పుడు
ఒక మాంత్రికుడు ఒక హౌస్ లో ఉన్నప్పుడు ఎట్లా కొన్ని వాయిద్యాలు ఉంటాయి కదా, అది ఎట్లా ఉండేది చేసి చూపిస్తాను. Hello, hello, who are you? Hello. Wow. Super. ఎక్సలెంట్ అసలు మామూలు టాలెంట్ కాదండి. థ్యాంక్ యూ. నిజంగా అసలు ఎందుకంటే ఇంత టాలెంట్ అసలు సౌండ్స్ లో ఉంది అనేది ప్రత్యక్షంగా చూస్తూ ఉన్నాను. అసలు అమోఘంగా చేశారు. అంటే చాలా తక్కువ కంటెంట్ ఎలా ఉంది అంటే మీలో చూడడానికి ఇలా ఉన్నారు కానీ కంటెంట్ మాత్రం కుప్పలుగా ఉంది. చాలా తక్కువ అనుకున్నా నేను, బట్ అంతకు మించి ఉంది. సూపర్, నిజంగా ఎక్సలెంట్ పర్ఫార్మెన్స్. అలాగే మిమిక్రీ అంటే మీరు అది ఇటు మిమిక్రీ చేసినా అటు అది చేసినా పరకాయ ప్రవేశం చేస్తున్నారు. అది ఒకటి చాలా ఎక్సలెంట్ గా ఉంది. సో మిమిక్రీలో ఇంకా ది బెస్ట్ గా మన వ్యూవర్స్ కోసం ఏ వాయిస్ చేయొచ్చు? నరేంద్ర మోడీ గారి వాయిస్ అండి. అది అందరికీ తెలుసు కదా. ఆయన వాయిస్ ఎట్లా ఉంటుంది అని చేసి చూపిస్తాను. మామూలుగా మా గోవర్ భాయిని బంజారాలని పలకరిస్తే ఎట్లా ఉంటుంది అని చేసి చూపిస్తాను. गौर से राम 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 राम, आज तो मैंने हाथ जोड़न राम राम कह दो मित्रा। मेरा धरती मुझसे पूछ रहा, मेरा अंबर से मुझसे पूछ रहा। खाना रात 8 बजे हमसे टीवी देख रहा। मित्रा मैं నరేంద్ర దామోదాస్ మోడీ. ఏమండో గురువు గారు, చాలా అద్భుతంగా చేశారు. నేను మీ గుండు హనుమంతరావుని. నేను సార్ ఫ్యాన్ ని, మన మోడీ గారి ఫ్యాన్ ని. నేను చాలా సంవత్సరాల నుంచి నేను మోడీ గారిని ఫాలో అవుతున్నాను. ఆయన చేసే కార్యక్రమాలు చాలా మంచిగా ఉంటాయి. థ్యాంక్ యూ మీ గుండు హనుమంతరావుని. తీరి బండ పడవ ఇరుగు దేశం కదప్పి గుండు హనుమంతరావు మజాక సమర సింహారెడ్డి ఢిల్లీలో కదపి సీమ సందులోకి ఇలా చూసుకుందామని పెదనాయనా సూపర్ ఎక్సలెంట్. ఇంకా మనము లోకనాయకుడు అంటాం కమల్ హాసన్ గారు, ఏమన్నా అలా ట్రై చేస్తారా? ఇందాక నేను చాలా అద్భుతంగా మాట్లాడారు. మన నరేంద్ర మోడీ గారు కూడా మాట్లాడారు. నేను నా మూవీ నుంచి ఒక చిన్న డైలాగ్ తీసుకుని చెప్తారు. ఇలాంటి సమయంలో వీరులంతా తరచుగా చెప్పే మాట ఏంటో తెలుసా? పదా చూసుకుందాం. ఒక ఊరిలో గలాటా జరిగింది, కట్టర పనికి రాదు. థ్యాంక్ యూ సో మచ్ అండి. నాకు ఈ అవకాశం ఇచ్చినందుకు మీకు అందరికీ ధన్యవాదాలు. థ్యాంక్ యూ సో మచ్. నేను మీ కమల్ హాసన్ ని. సూపర్. ఇప్పుడు టాలీవుడ్ లో చేస్తున్నారు, ఏమన్నా హాలీవుడ్ వాయిసెస్ ఇప్పుడు ట్రై చేశారా? హాలీవుడ్ అంటే నేను ఇప్పుడు షారూక్ ఖాన్ వాయిస్ ని కూడా అప్డేట్ చేశారు. తెలుగులో ఎట్లా చెప్తారు అనేది నేను ట్రై చేశాను. షారూక్ ఖాన్ గారు చాలా అద్భుతంగా చేస్తానండి. వినమ్మా, ఇక్కడ నుంచి వెళ్ళాలంటే వీధుకొని పోవాలి. ఈ రోజు రమేష్ గారు కూడా చాలా బాగా మిమిక్రీ చేశారు. ఈ రోజు తంగబలితో నాకు ఫైట్. నేను తంగబలిని ఎదుర్కోవడానికి ఎన్నో ప్రయత్నాలు చేశాను. కారణం మీనమ్మ. ఈ రోజు నేను తంగబలిని కొట్టానంటే మీనమ్మే కారణం. లవ్ యూ మీనమ్మ. మొదటిసారి మీనమ్మని నేను చూసిన. మీనమ్మ, నేను చూస్తే భయం వేస్తుంది మీనమ్మ. మీ పప్ప స్కూటీ అనుకుని నన్ను కిక్కు కొట్టవు కదా. ఉంటాను మీ షారూక్ ఖాన్. థ్యాంక్ యూ సో మచ్. సూపర్ ఎక్సలెంట్. ఇంకేమన్నా మన పొలిటికల్ గా ఏమన్నా ట్రై చేస్తారా? ఈ హనుమంతరావు గారు. హనుమంతరావు. హలో, నేను హనుమంతరావు మాట్లాడుతున్నాను. చాలా మంది మిమిక్రీ చేశారు.
నేను కూడా ఒక మిమిక్రీ చేద్దాం అనుకుంటున్నాను. అది ఎవరో వాయిస్ కాదు, మీకు తెలిసే ఉంటది. ఇప్పుడు నేను మిమిక్రీ చేసే శక్తి నాకు లేదు. జై కాంగ్రెస్. ఉంటాను బాయ్. కథం. సూపర్ సూపర్ సార్. నైస్. ఏదో నేను కొన్ని సౌండ్స్, ఒక 2 సౌండ్స్ ఇస్తాను. మనం కోడిని పట్టుకోవడానికి వెళ్తాం కదా, పట్టుకోదా అంటది. సూపర్ సూపర్ సూపర్. అసలు ఏంటి అసలు ఈ వండర్స్ లా ఉన్నారు ఇద్దరు. మామూలుగా వాయిస్లు మాడ్యులేషన్స్ అవన్నీ చాలా మంది మాట్లాడుతూ ఉంటారు. బట్ ఇన్నోవేటివ్ టాలెంట్స్ అండి వీళ్ళవి. ఎలా అంటే అసలు ఒకరు బీట్ బాక్సింగ్, ఇద్దరు మౌత్ సౌండ్స్ మాత్రమే చేస్తారు. బట్ ఆ సౌండ్స్ లో కూడా డిఫరెంట్. ఒకరు బీట్ బాక్సింగ్ ఎంచుకున్నారు, ఇంకొకరు సౌండ్స్ ఎంచుకున్నారు. సో సౌండ్స్ లో కూడా ఒక జురాసిక్ పార్క్ లాగా అన్నట్టుగా ఒక అడవిలోకి తీసుకెళ్లి చాలా అద్భుతంగా చేసినటువంటి మన రమేష్ గారు చాలా ఇన్నోవేటివ్. అసలు రియల్ గా చెప్పాలంటే మీ ఇద్దరు అసలు వండర్ఫుల్ గైస్. అసలు మీకు మంచి ఫ్యూచర్ ఉండాలని. మనం కటింగ్ చేస్తామండి. కటింగ్ చేస్తున్నప్పుడు కత్తెర సౌండ్ ఉంటది కదా, అది చేసి చూపిస్తాను. బార్బర్ అయిపోయినా. ఓకే, బార్బర్ గా చేయొచ్చు మీరు. పక్కన ఉండి అలా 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 అసలు అతను కూర్చున్నప్పుడు మీరు మామూలుగా షేవింగ్ కటింగ్ చేయించుకోవడానికి వెళ్ళి ఇలా సౌండ్స్ ఇవ్వాలి. షాక్ అయిపోతాడు. రియల్లీ ఫెంటాస్టిక్. వా సూపర్, నిజంగా అమేజింగ్ గైస్. అసలు ఎక్సలెంట్ గా చేశారు. బోత్ ఆర్ టాలెంట్స్ సూపర్ అసలు. సో ఇందాక మనం సాంగ్స్ బీట్ చూసాం, అలా ఇప్పుడు సౌండ్స్ బీట్ చూస్తే ఎలా ఉంటది, వ్యూవర్స్ కొత్తగా ఇంట్రొడ్యూస్ చేస్తే ఎలా ఉంటది అనేది నా కాన్సెప్ట్. అది మీరు చేస్తే మేము వెరీ హ్యాపీ. ఇప్పటిదాకైతే ట్రై చేయలేదు, బట్ ఇప్పుడు ట్రై సో లైవ్, యా ఆర్ యు రెడీ గైస్? యా. వా అవసరం అండి. అసలు మార్వలెస్ అంటే నో వర్డ్స్. అసలు రియల్ గా ఎక్సలెంట్ గైస్. అసలు ఇలా మీకు ఇంకా మంచి ఫ్యూచర్ ఉండాలని, ఇప్పుడున్న ఈవెంట్స్ లో కానీ, ఈవెంట్ ఆర్గనైజర్స్ కానీ మంచి ఫ్యూచర్స్ ఎక్కడెక్కడ వెళ్ళాలి, పెద్ద స్టేజ్ల మీద చేయాలని కూడా మనస్ఫూర్తిగా కోరుకుంటున్నాను. రియల్లీ. అలాగే రాణాకి మనకి బెస్ట్ ఇన్నోవేటివ్ అవార్డు వచ్చింది కలెక్టర్ గారి చేతుల మీదుగా. సో మూతార్ ఎక్సలెంట్, మంచి ఫ్యూచర్ ఇవ్వాలండి. మన ధీరజ్ టీవీ తరపు నుంచి, మన ప్రేక్షకుల తరపు నుంచి ఆదరిస్తారని మనస్ఫూర్తిగా కోరుకుంటూ నేను మీ జనార్దన్.